พี่น้อง สถานการณ์รบไทยเขมรยังบ่บรรเทาเบาบาง ยังดุเดือดอยู่ หมอลำเฮาไปเป็นทหารก็มีเด้พี่น้อง ข้อยไปเห็นไท กฤษดา อุ้ย ลาวแต่งตัวทหารพร้อม เป็นทั้งหมอลำ เป็นทั้งทหารเนาะ มื้อนั้นไปลำอยู่ใดบุ ลาวก็เขียน ลาวก็ใส่ชุดทหาร ลาวก็ใส่ชุดหมอลำ ลาวก็เขียนว่า ว่างกะกลับไปลำ มีสงครามกะกลับมา รบ ชีวิตนี้ใช้โคตรคุ้มเลย กลับมารอบนี้โดนแน่เด้อ สัญญาว่าสิกลับไปลำสู่พี่สู่น้องฟังคือเก่า อย่าถิ่มบักหล่าคนนี้เด้อ พะนะว่า โอ้ กลับไปเป็นทหาร ลงจากเวทีหมอลำกลับไปเป็นทหาร พะนะว่านั่นน่ะ ไปมีสงครามก็กลับมารบ เอา ได้ไปสงครามอีหลีติบักหล่าคำแพง อีพ่อพระเอกไท กฤษดา แต่งองค์ทรงเครื่องใส่ชุดเพชรหล่อๆ อยู่กับหมอลำคณะอลังการโชว์ คณะใหม่ของหัวหน้านก พงศกร พี่น้องเอ๋ย ใส่ชุดหล่ออีหลีเด้บักหล่านี่ คันใส่ชุดเพชรน่ะพี่น้องเอ๋ย พุ้นน่ะ เหลี่ยมโยบๆ ยาบๆ เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง แต่ว่าตอนนี้เป็นทหารอยู่พี่น้องเอ๋ย ลาวมาตอนที่ลาวพัก ลาวลาพักได้ ลาวก็ไปขึ้นเวที บ่ทันปลดประจำการเทื่อ ว่าซั่นว่านั่นน่ะ หมู่พวกมาพร้อมกันเขาปลดหนีจากเบิดแล้ว เหลือแต่กูนี่ละเฒ่าคากองร้อยอยู่ มาโดนแท้น้อ 10 เดือนเนี่ย ซั่น เหลืออีก 10 เดือน เหลืออีก 10 เดือน โอ้ย อดเอาบักหล่า อดเอา แต่ว่าลาวนั่น คนก็เขียนจดหมาย เขียนโพสต์ไปหา เมสเสจไปหา เม้นไปหาว่า เป็นจั่งใดน้อ เป็นห่วงเด้อ เป็นจั่งใดแหน่ เว้าสู่ฟังแหน่ ลาวก็เลยมาถ่ายคลิปเว้าสู่ฟังว่าลาวสบายดีเด้อ บ่ทันได้เป็นอิหยังเทื่อดอก พะนะว่านั่นน่ะ มาเป็นทหาร แต่ว่าก็บ่ได้ไปอยู่แนวหน้าดอก อยู่ทางหลัง แต่ว่าอยู่ในหม่องที่เสี่ยงอยู่ อันตรายอยู่ แต่ว่าบ่ได้ไปรบแนวหน้านำพี่ๆ ดอก พะนะว่านั่นน่ะ แม่ๆ บ่ต้องเป็นห่วง พ่อๆ บ่ต้องเป็นห่วง เอฟซีบ่ต้องเป็นห่วง ตอนนี้สบายดี พะนะว่า อยู่แนวหลังอยู่ แนวหลังอยู่ แต่ว่าอยู่จุดที่เสี่ยง อยู่จุดที่อันตราย พี่น้องเอ๋ย แล้วลาวก็มาโพสต์ว่า เสียงเฮลิคอปเตอร์ เสียงรถพยาบาลดังสนั่น แนวหลังอย่างผมหลับบ่ลงดอกครับ ส่งกำลังใจให้พี่ๆ พี่น้องนี่อยู่แนวหน้าทุกนาย ขอให้ปลอดภัยในค่ำคืนนี้ พะนะว่านั่นน่ะ อยู่หม่องแนวหลัง แต่ว่าได้ยินเสียงเฮลิคอปเตอร์ ได้ยินเสียงรถพยาบาล ปัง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  แนวหลังก็ส่งกำลังใจไปหา บ่ทันปลดประจำการเทื่อ เหลืออีก 10 เดือน พะนะว่านั่นน่ะ โอ้ย กะจักมื้อใดสิถูกเอิ้นไปแนวหน้าเนาะ ก็ขอให้แนวหน้า ให้มันจบจบลงไปซะ ให้มันเรียบร้อยลงไปซะ อย่าคาราคาซังเด้อ แนวหน้าก็ได้ เอามันคักๆ โลด แนวหลังก็พร้อมสิหนุนหลัง พร้อมสิออกไปต่อสู้คือกันละ ทหารสู่ผู้สู่คนตอนนี้เพิ่นพร้อม พี่น้องเอ๋ย พร้อมสิจับอาวุธไปปกป้องประเทศเฮาสู่ผู้สู่คน เป็นกำลังแรงใจให้ทหารหาญสู่ผู้สู่คนเด้อ โอ้ บักหล่ากฤษดา ฟ้าหงส์เหินแห่งอลังการโชว์ บัดใดก็เป็นหมอลำพร้อม เป็นทหารพร้อมเนาะ โอ้ย สู้ๆ บักหล่า สู้ๆ เสียงคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ